హాయ్ ఫ్రెండ్స్, టుడేస్ రెసిపీ చికెన్ కార్న్ సూప్. చికెన్ కార్న్ సూప్కి కావలసిన పదార్థాలు: చికెన్ 250 గ్రామ్స్, బే లీఫ్, సన్నగా తరిగిన క్యారెట్ ముక్కలు, కార్న్, మిరియాల పొడి, లవంగాలు, మైదా పిండి 2 టేబుల్ స్పూన్స్, ఉప్పు సరిపడినంత. ఇప్పుడు ఒక బౌల్ తీసుకొని చికెన్, తర్వాత బే లీఫ్, మిరియాలు, లవంగాలు వేసి వాటర్ 1/2 లీటర్ దాకా వాటర్ యాడ్ చేసుకోవాలి. తరువాత ఈ చికెన్ స్టవ్ వెలిగించి స్టవ్ మీద మీడియం ఫ్లేమ్లో 15 నుంచి 20 నిమిషాలు మరగనివ్వాలి. ఈ విధంగా మసిలిన తర్వాత మనం స్టవ్ ఆఫ్ చేసుకొని ఈ చికెన్ స్టాక్ని వడగట్టుకోవాలి. ఇప్పుడు స్టాక్లో ఉడికించిన చికెన్ పీసెస్ని ఈ విధంగా చిన్నగా చేసుకోవాలి. వీటిని చికెన్ పీసెస్ని తరువాత కార్న్, తరువాత కొన్ని క్యారెట్ ముక్కలు, మిరియాల పొడి 1 స్పూన్, మైదా పిండిని ఈ విధంగా వాటర్లో కలుపుకొని ఉండలు లేకుండా పేస్ట్ చేసుకోవాలి. ఉప్పు తగినంత. ఈ స్టవ్ని మనం స్టవ్ వెలిగించి స్టవ్ మీద 5 నిమిషాలు మసలనివ్వాలి. ఈ విధంగా మసిలిన సూప్ని స్టవ్ ఆఫ్ చేసి మనం ఇప్పుడు ఒక సర్వింగ్ బౌల్లోకి తీసుకోవాలి. అంతే, చికెన్ కార్న్ సూప్ రెడీ. ఇది మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.